কিয়ামতর দিন আল্লাহ তাআলার সামনে থাকি পাও ডুলাইতে পারতা নায়। আল্লাহ তাআলায় পাঁচ জিনিস সম্পর্কে সওয়াল করবা। তে বুঝা গেল ই পাঁচো সওয়াল করিয়া আসছইন, উত্তর খালি জোগাড় করতা। হকল পয়লা সওয়াল, "عن عمره فيما أفناه", তুমারে জিন্দেগি দিছলাম, কানো কাটাইছো? 2 নম্বর, "وعن شبابه فيما أبلاه", তুমারে জোয়ানকি দিছলাম, সবচাইতে বেশি কামায় আছে সময় কুনটা? জোয়ানি। চাইলে বউত বড় গুনাহ করতে পারবো, আর চাইলে বউত বড় ইবাদতও করতে পারবো। ই সময় কানো কাটাইলে? কও, দুই সওয়াল। আরো দুই সওয়ালর সম্পর্ক মালর লগে, মালর লগে পুরা দুই সওয়াল। আল্লাহ তাআলায় জিকাইবা, "وعن ماله من أين اكتسبه", অউ যে গতবিল মাত চলের। আল্লায় জিকার করবা, "কান থাকি কামাইছো কও, কুন কুন লাইনে কামাইছো, হালাল পন্থায় না হারাম পন্থায়?" ইতা সব আল্লাহ তাআলার সামনে রেকর্ড আছে না নি? কে কুন পথে চলছইন, কানো আটিছইন, কান থাকি টেকা আনছইন, আল্লাহ তাআলার গেছে লুকানি যাইবো নি কিচ্ছু? কিচ্ছু লুকানি যাইতো নায়। হকল পয়লা সওয়াল অইলো, "কান থাকি কামাইছো অখান কও।" এখন যুদি কয় কুনু মানষে, "আল্লাহ, অমুক অমুক হালাল থাকি কামাইছি", আর আসলে মিছা, পারবো নি মিছা কইয়া? হিনো মিছা কইবার লাইন নাই। কুন পথে কামাইছো? 2 নম্বর অইলো, "وفيما أنفقه", কানো খরচ করছো? এক সওয়াল অইলো, কান থাকি কামাইছো? তে বুঝা গেল হকল হারাম পন্থা থাকি বাচিয়া কামানি লাগে। তো মানষর লাগি জবাব আসান না নি, হালাল পন্থায় কামাইছে। 2 নম্বর অইলো, কানো খরচ করছো? ইকটারেও মালর মহাব্বত কওয়া অইবো, ই মানষেও কওয়া অইবো মালর লালচালা, মাল দৌলত জমা করার, বেশি পাওয়ার লালচ। হালাল তরিকায় কামাইছে ঠিক আছে, কিন্তু বাদে জকাত দিছে না, বাদে সদকা ফিতির দিছে না, কুরবানি করছে না, কইছে দিলে মাল কমি যিবো। এরেও কওয়া অইবো, তারও কিতাতির বেমার আছে, তাকাসুরর বেমারি তার মধ্যেও আছে, মাল দৌলত জমা করার লালচ তার মধ্যে। তে দুই জাতির নাফরমানি অয়, এক সময় মাল কামাইতে নাফরমানি, আর আরেকটা অইলো মাল হালাল তরিকায় জমা করছে, এখন মালর এক পরিমাণ আছে যেন আইলে জকাত ফরজ অয়, মালর এক পরিমাণ আছে ফিতরা ওয়াজিব অয়, মালর এক পরিমাণ আছে কুরবানি ওয়াজিব অইছে, হে ইতা কুনু হক আদায় করছে না, ই মানষও বিপদো, বাঁচতে পারতো নায়। 2 নম্বর সওয়াল আল্লায় করবা, কানো খরচ করছো কও? মাল যেনি কামাইছো, আচ্ছা, হালাল পন্থায়ও কামাইলো কেউ, খরচ কানো করছো? এখন ই খরচ করার মধ্যে জকাত দিলায় নি? তুমার উপরে ফিতরা আছলো, আদায় করছলায় নি? কুরবানি আছলো, আদায় করছলায় নি? কানো কানো মাল দিছো? হালাল পথো খরচ করছো না হারাম পথো খরচ করছো? ইখানো জিকার করবা। আমরার বউত মাল যাই অয়, আমরার বউত মাল যাই অয়, হারাম পথো ব্যবহার অয়। ইখান আমরার লাগি জরুরি, কিয়ামতর দিন আমরা উত্তর দিতে পারমু নি? আল্লাহ তাআলার সামনে তো সব কিছু রেকর্ড আছে। কানো তুমি টেকা দিছো, ইখান সওয়াল অইবো। আমরাও তাইলে ই টেকা কামানি যেলা বড় কাম, টেকা ইগুন খরচ করতে অলা বউত খিয়ালর কাম। কারে দিয়ার, কানো দিয়ার, ইনো বেখবর অইলে অইতো নায়। ইলা কইতে পারতাম না, ইতা দিলাম, আমার জেব থাকি হরাইলাম, বাদে যেগুরে দিছে তার তার যেছা তা করউক, ইলা নায়। দিতে তো আপনার জানা আছে মানুষ কিতা আসলে, কারে দেরা আপনে। তে এগু বউত বড় জিম্মাদারি আমরার। মাল কামাইছইন এক কথা হালাল তরিকা, ঠিক আছে, বউত ভালা, অলাউ অইতো। 2 নম্বর অইলো কানো খরচ করতরা, যারে দিতরা অবায় তো খিয়াল করি দিবা। কানো আমার মাল যার, কানো লাগের, ইখান খিয়াল করা লাগবো। 2 নম্বর সওয়াল। তে মাল সম্পর্কেও দুই সওয়াল, কুন পদ্ধতিতে কামাইছো আর কানো খরচ করছো। এখানে নবী সাল্লামে এক হাদিসো ফরমাইছইন অখান যে ই তাকাসুর কারে কওয়া অইবো? মাল দৌলতর হিরস, মাল দৌলতর লালচ, নাজাইজ লালচ কার মধ্যেও? যে মানুষ অকলে হয় হারাম পথে কামাইছইন, আর না হয় মালর উপরে যে হক আল্লায় দিয়া দিছলা, ইগুন আদায় করছইন না। যে মালর হক আদায় করে না, তার মাল কিলা আসলে? যে মালরে তার হক পথে আদায় করে না, ই মানুষও অলা খাইতে খাইতে তারও পেট ভরতো নায়। আসলে হালাল আছলো, জকাত না দিয়া মালর বরকত শেষ করিলিছে, এখন আর ই মালো বরকত অইতো নায়। জকাত আল্লায় বেশ নেইন না, থুড়া লইন মাত্র। কতখান লইন? জকাত বেশ লইন না, একদম থুড়া লইন। 40 বাটর এক বাট, 2.5%, শত 2.5 টেকা, অর্থাৎ টেকা নি কুনু। শত 2.5 টেকা, একবারে টেকা নি, একদম কম। অউ পরিমাণ দিলাইলে মাল অখরাইন হালাল থাকবো। আর ইগরাইন দিছইন না, অখন পুরা মালো আর বরকত আছে নি? তাইন জকাত মারিয়া খাইলিতরা। অউ ইগরাইন অইতো। আরেক সওয়াল অইলো, "ওয়ামাযা আমিলা বিমা আলিমা।" জানছলায় কি পরিমাণ আর আমল করছো কি পরিমাণ? ইলিম সম্পর্কে দুই সওয়াল। যে পরিমাণ ইলিম হাসিল করছলায়, দুইখান মিলাইয়া একটাউ আমরা কইমু। যে পরিমাণ তুমি ইলিম হাসিল করছলায়, এর উপরে আমল কি পরিমাণ করছো? আমরার ফারা জিনিস অকল জানা আছে না? আর ফিরিয়া অতা জিনিসর উপরে আমল আছে নি? বউত জিনিস অকল আমরার ফরজর ইলিম আছে, ওয়াজিব জানা আছে, এগু ওয়াজিব, এগু ফরজ, এগু গুনা, এগুতে বাঁচা অইতো, এর বাদে আমরা আমল করিয়ার নি? ওই সম্পর্কে সওয়াল করবা আল্লায়। জানছলায় যে পরিমাণ, কি পরিমাণ আমল করছলাম? এখন ই সওয়াল হুনিয়া যুদি আমরা এক কিছু মানষে শিয়ান্তি করইন, যে এক কাম করি, তে আর জানা বাদ দিলাই। তে তো যে পরিমাণ জানছলায় এর উপরে আমল করছলায় নি? ইখানো আমরা কিছু জানছিও না, আমলও করছি না। ইলা বাঁচিবার লাইন আছে নি? ইলাও বাঁচিবার লাইন, ইলা আরো বড় বিপদ অইবো। যে তুমি ইলিম হাসিল করলায় না, কিগু তো ফরজ আছলো তুমার উপরে। তে ইলিম হাসিল করাও ফরজ, আর বাদে আমল করাও জরুরি। পাঁচ সওয়াল। জোয়ানি কানো কাটাইছো, পুরা জিন্দেগি কানো কাটাইছো, জোয়ানকি কানো কাটাইছো, মাল কুন পথে কামাইছো, কানো খরচ করছো, আর অইলো যে পরিমাণ জানছলায়, কি পরিমাণ আমল করছো। অউ পাঁচো সওয়ালর জবাব তৈয়ার করিলে আপনে বুঝা গেলো আখেরাতর ইন থাকি ডুলিবার মোটামুটি ব্যবস্থা অইগেছে। এখন আমরা সবে জিন্দেগিত ফিকির করা লাগবো, চিন্তা করা লাগবো, হাছাউ অলা আছে নি? আমরার এখন কুই সওয়াল অকল তৈয়ার আছে নি? সওয়ালর জবাব যুদি তৈয়ার থাকে, আমরা এর লাগি তৈয়ার থাকি, তে তো আল্লার শুকুর আদায় করতা, আলহামদুলিল্লাহ। আর যুদি থুড়া কমি থাকে, তে কিলা তৈয়ারি করা যায়, অখান নিজেও চেষ্টা করতাম, বাকি মানষরেও আমরা নসিহত করতাম, অলা বাঁচাইবার চেষ্টা করতাম।